สวัสดีครับ สวัสดีจ้า สวัสดีครับผม โซดาฮันเดอร์ซีรีส์ครับผม แม่ปุ้มปุ้ยครับผม ครัวแม่ปุ้มปุ้ย วันนี้เขามีเมนูเด็ดพี่น้อง เมนูเด็ด เดี๋ยวนี่ครับผม นี่ลาบเป็ดอุดรครับผม ลาบเป็ดอุดร พ่อบ้านทำเอง อันนี้ต้มเป็ดขอนแก่นพี่น้อง ต้มเป็ดขอนแก่น นี่ครับผมครับ มีผัก แตง มะเขือ มะระครับผม มา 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 มาครับผม มากินนำกัน จะแซ่บบ่พี่น้อง มา มาพี่น้อง มา ลาบเป็ด ลาบเป็ด ซิมเลย ซิมให้แหน่ แซ่บบ่ ก็บ่ได้ซิมแล้ว กินหมดแล้ว ใส่สะระแหน่พร้อมพี่น้อง สะระแหน่อยู่หน้าบ้าน เนี่ยอยู่ไสนี่ ก็มีแต่น้ ำ เนี่ยก็อยู่นำกันนี่นะ มีแต่น้ำ มาครับผม มา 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 เนาะ ข้าวเจ้า มาตรฐานนะพี่น้อง มาตรฐาน เอาผมทำเอง นี่บ่โดน นี่บ่ได้กินเนาะ มีแต่ว่าอะไร มีเลือดอำเนาะ มันเป็นสด ขึ้นจริงๆ เลือดปอดมันบ่ บ่เลยอะ มาหน่อยมันขึ้นเลย แซ่บมาก แซ่บมาก มาเลยพี่น้อง มาเลย ซิมต้มครับผม ต้มเป็ด โอ้ เอาท่าพี่น้อง เอาท่า สดร้อน มื้อนี้เฮาบ่ได้อันนั้นนะพี่น้อง บ่ได้เฮ็ดให้เบิ่ง มันสิยาวครับผม เอามากินนำกันเลยดีกว่า เสียเวลา เดี๋ยวคลิปหน้านี่ให้แม่บ้านเฮ็ดสู่เบิ่ง แซ่บพี่น้อง แซ่บบ่ แซ่บ นี่คือคนเหนือ อ้าว เป็นคนตาหน้าเหรอ คนตาเป็นหน้า เป็ดก็เป็ดตลาดเถอะพี่น้อง มันเป็ดเลี้ยงเองเนี่ย อำเนาะพี่น้องเนาะ อำคัก เคี้ยวหน่อยเนาะ มาเลยครับ หอมไม่ต้องตอนนึง เอามา ดูมันเนี่ย โอ้โห มันก็ดูดหายไปเลย โอเค ลูกชายก็อยากพี่น้อง กินต้มพะโล้ไปเทื่อนึงแล้วอะ เนี่ย ซึ่งไข่สองหน่วย เนี่ย กินต้มพะโล้ไข่เหลือง แซ่บพี่น้อง แซ่บ แซ่บ มาเลยครับผม แซ่บ มาทานพี่น้อง ว่าหรอก ไปแล้วครับผม เดี๋ยวคลิปหน้าเจอกันใหม่พี่น้อง มื้อนี้ก็แซ่บ แซ่บคือเก่าแล้วครับผม เจอกันใหม่คลิปหน้า คลิปนี้ก็ฝากกดติดตามกดไลค์ด้วยนะครับผม ไปแล้วครับผม สวัสดีครับ